ރިޔާޟުއްޞާލިޙީން. ލިޔުއްވީ އަލްއިމާމު އަބޫ ޒަކަރިއްޔާ ޔަޙްޔާ ބުން ޝަރަފު އައްނަވާވީ. ތަރުޖަމާ އަޙްމަދު ފާރޫޤް މުޙައްމަދު. بسم الله الرحمن الرحيم. ބާބު 9. ﷲ ގެ މަޚްލޫޤުންނާމެދު ފިކުރު ކުރުމާއި، އެކަލާނގެ މަގުގައި ނަފްސު ސީދާކުރުމުގެ ވާހަކަ ނަންގަނެވޭ ބާބު. މި ބާބުގައި ބަޔާން ކުރައްވާފައިވާ ކަންކަމުގެ ތެރޭގައި، ﷲ ގެ މަޚްލޫޤުންގެ ބޮޑުކަމާމެދު ވިސްނާ ފިކުރު ކުރުމާއި، އަދި ދުނިޔެ ފަނާވެ ދިޔުމާއި، އާޚިރަތުގެ ބިރުވެރިކަމާއި، އެ ދެތާނގެ އެންމެހާ ކަންކަމާއި، މަރު ހަނދާންކޮށް، ނަފްސު އިޞްލާޙު ކުރުމާއި، ނުބައި ކަންކަމުން ނަފްސު ސަލާމަތް ކުރުމާއި، ﷲ ގެ މަގުގައި ނަފްސު ސީދާކުރުމުގެ ވާހަކަ ބަޔާން ކުރެއްވުން ހިމެނިގެން ވެއެވެ. މާތް ﷲ ވަޙީ ކުރެއްވިއެވެ. إنما أعظكم بواحدة أن تقوموا لله مثنى وفرادى ثم تتفكروا. މާނައީ، ތިމަން ތިޔަބައިމީހުންނަށް ނަޞޭޙަތްތެރިވާކަން ކަށަވަރީ އެންމެ ކަމަކަށެވެ. އެއީ، ތިޔަބައިމީހުން ދޭދޭ މީހުންނާއި، ވަކިވަކިން ﷲ އަށްޓަކައި ޙައްޤު މަގު ހޯދައި ޤާއިމުވެ ތިބުމަށެވެ. ދެން ތިޔަބައިމީހުން ވިސްނާ ފިކުރު ކުރުމަށެވެ. މާތް ﷲ ވަޙީ ކުރެއްވިއެވެ. إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب. الذين يذكرون الله قياما وقعودا وعلى جنوبهم ويتفكرون في خلق السماوات والأرض، ويتفكرون في خلق السماوات والأرض ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار. އަނެއް ހަމަކަށަވަރުން އުޑުތަކާއި ބިން ހެއްދެވުމުގައްޔާއި، ރޭ ދުވާ ތަފާތުވުމުގައި، ބުއްދީގެ އަހުލުވެރިންނަށް ކަށަވަރުވެގެން ހުރި ހެކިތަކެއް ވެއެވެ. އެއުރެންނީ ކޮޅަށް ތިބެގެންނާއި، އިށީނދެ ތިބެގެންނާއި، އޮށޯވެ ތިބެގެން، ﷲ ހަނދުމަކޮށް، އުޑުތަކާއި ބިން ހެއްދެވުމާމެދު ފިކުރުކޮށް އުޅޭ މީހުންނެވެ. އެއުރެން ދަންނަވާނެތެވެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އިނބަ ރަސްކަލާނގެ މިތަކެތި ހައްދަވާފައިވަނީ ބާޠިލު ގޮތެއްގައެއް ނޫނެވެ. އިނބަ ރަސްކަލާނގެ ހުސް ޠާހިރުވަންތަކަމާއެވެ. ފަހެ ނަރަކައިގެ ޢަޛާބުން އަޅަމެން ދިންނަވާނދޭވެ. މާތް ﷲ ވަޙީ ކުރެއްވިއެވެ. أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت وإلى الأرض كيف سطحت فذكر إنما أنت مذكر. މާނައީ، ފަހެ ޖަމަލު ހައްދަވާފައިވަނީ ކޮންފަދައަކުން ކަމާމެދު އެއުރެން ޖަމަލަށް ނުބަލަނީ ހެއްޔެވެ؟ އަދި އުޑު އުފުއްލަވާފައިވަނީ ކޮންފަދައަކުން ކަމާމެދު އެއުރެން އުޑަށް ނުބަލަނީ ހެއްޔެވެ؟ އަދި ފަރުބަދަތައް ކޮޅަށް ނަންގަވާފައިވަނީ ކޮންފަދައަކުން ކަމާމެދު އެއުރެން ފަރުބަދަތަކަށް ނުބަލަނީ ހެއްޔެވެ؟ އަދި ބިން ފަތުރުއްވާފައިވަނީ ކޮންފަދައަކުން ކަމާމެދު އެއުރެން ބިމަށް ނުބަލަނީ ހެއްޔެވެ؟ ފަހެ ކަލޭގެފާނު އެއުރެންނަށް ހަނދުމަކޮށްދެއްވާށެވެ. ކަލޭގެފާނު ވާކަން ކަށަވަރީ ހަނދުމަކޮށްދެއްވާ ބޭކަލެއް ކަމުގައެވެ. މާތް ﷲ ވަޙީ ކުރެއްވިއެވެ. أفلم يسيروا في الأرض فينظروا كيف كان عاقبة الذين من قبلهم دمر الله عليهم وللكافرين أمثالها. މާނައީ، ފަހެ އެއުރެން ބިމުގައި ދަތުރުފަތުރުކޮށް، އެއުރެންގެ ކުރިން އުޅުނު މީހުންގެ ނިމުންވީ ކޮންފަދައަކުންކަން ފަހެ އެއުރެން ނުބަލަނީ ހެއްޔެވެ؟ އެއުރެންގެ މައްޗަށް ﷲ ހަލާކު ފޮނުއްވައި ނެތިކުރެއްވިއެވެ. އަދި ކާފިރުވީ މީހުންނަށް ހުރީ އެފަދަ ޢުޤޫބާތްތަކެވެ.